안녕하세요, 별주부입니다. 이제 가을 초입에 들어온 것 같습니다. 하늘이 가을색을 띠고 있네요. 자, 그 옆에 이렇게 보시는 거는 향나무인데 한 8단 정도로 이렇게 잘 다듬어 놨는데 상당히 그 향나무가 멋지게 커 있습니다. 오늘 뭐 향나무를 말씀드리는 게 아니고 그 옆에 이렇게 보시면 지금 은행나무가 아주 은행을 튼실하게 이렇게 이렇게 여러분 보시다시피 이렇게 지금 열매를 달아 놓고 있습니다. 자, 이 은행나무 열매는 한방에서 백과라고 얘기를 하고요, 기관지를 보호하고 폐를 보호하는데 많이 씁니다. 그리고 지인의 거담, 가래가 있으신 분들을 이거 하루에 6개에서 12개 정도 드시면 아주 좋은 효능을 보실 수 있습니다. 살짝 볶아서 드시던가 아니면은 밥에 넣어서 그 밥을 해 드셨을 때 거기다 요 백과를 넣어서 은행을 넣어서 같이 함께 드시면 맛도 좋고 여러분들 기관지를 보호하는데 아주 좋은 그런 보약으로 쓰일 수가 있습니다. 특히 여러분이 지금 보고 계시는 요 열매 밑에 파란 이파리 은행잎이죠. 요건 아직 지금 때가 좀 지났습니다만은 봄철에 요 은행나무 잎이 파랗게 나올 때 채취를 하셔서 이스트를 넣고 발효를 시켜서 다른 약재와 배합해서 쓰시면 그 초기 치매 증상, 그 다음에 건망증, 그 뇌혈관 질환 이런데 아주 탁월한 효능을 볼 수 있다고 그 한의과대학 그 교수를 역임하셨던 안병익 박사님 유튜브 채널에 나와 있습니다. 여러분 그런 증상이 있으시면 안병익 박사님 그 유튜브 채널에 들어가셔서 그 효소 만드는 법을 자세히 들으시고 그 효소를 만들어서 초기 치매 증상이 있으신 분들 그거 드시면 제가 생각해도 참 좋은 효과를 보실 수 있을 것 같습니다. 그거 한번 필히 참조해 보시고요. 기관지나 폐를 보호하실 것 같으면 그 살짝 볶거나 쪄서 하루에 6개에서 12개 그 안에 드시고, 또 이 진해, 가래 그런 것이 많으신 분들도 요거를 적절하게 그냥 쪄서 드셔도 되고 볶아서 드셔도 되고, 그 대신에 하루에 최대 용량 12알을 넘으시면 안 됩니다. 오히려 더 문제가 될 수 있습니다. 여러분들이 그 방송에서 아마 많이 들으셨을 거예요. 뭐 혈액순환 개선제, 뭐 징코 땡 하는 거, 그거 만드는 원료가 요 은행나무 잎입니다. 근데 유럽에도 이 은행나무가 많은데 이 그 토양이나 환경상 저희 나라에 있는 은행나무 잎이 가장 효과가 많다고 하니까 여러분 그 초기 치매 증상이나 또 뇌혈관 질환이나 또 기관지가 안 좋으신 분들 요거 활용해 보시면 많은 도움을 받으실 수 있을 것 같습니다. 자, 오늘은 여러분 백과 이 은행나무 잎에 대해서 여러분과 소통을 한번 해봤습니다. 감사합니다. 별주부였습니다.